นี่แม่สวย หวัดดีแม่สวยคนงาม หวัดดี กินข้าวแลงกันไปน่ะ กินแล้วค่ะ เพิ่นกินกับส้มหมู ป๊าด กินแต่ของดีๆ แล้วส้มหมู แต่ช่องอำพลก็บ่ได้กินจักเทื่อเลยส้มหมู ส้มหมู บางเทื่อก็ส้มเนื้อ กินฮอดเนื้องัวพุ้นน่ะ จ้า ส้มงัว โอ้ ส้มหยังนี่แหละ อุดมสมบูรณ์ตัวแม่สวยนี่ แล้วกินแต่ของดีๆ ตัวนี้ กินฮอดส้มงัวส้มหมู ได้หักบักพริกใส่แหน่บ่ล่ะ บ่ เพิ่นบ่หัก กินธรรมดา แม่น เผ็ด เพิ่นบ่กินพริก ตั้งแต่หมอบอกลาวมาอยู่บ้าน ลาวกลับดีวันดีคืนขึ้น แข็งแรงเป็นคนปกติ แปลกเนาะ แม่น มันเทวดาเพิ่นมาซ่อยรักษาบ่ เป็นบุญเนาะ เพิ่นสิ จริงๆ เพิ่น คุณเจียงลองเว้ามื้อนั้นเบิ่ง ที่ว่าเอาแม่สวยมาไว้บ้าน หมอบอกว่าบ่มีทางรักษาแล้ว บ่มีทางรักษาแล้ว เอาเพิ่นกลับบ้านซะ เพิ่นว่าจั่งซี้ ถ้าเพิ่นไปตายบ้าน เพิ่นว่าจั่งซี้ เว้าแบบนี้เลย แม่น เบิดทางรักษาแล้ว หมอมีลำจั่งซี้ เริ่มแรกเขาส่งเข้าแคนดงแม่นบ่ เขาก็เลยถามหนูว่าพร้อมบ่ ถ้าพร้อมก็คือว่าขึ้นรถเลย เสื้อผ้าบ่ต้องเอา หยังก็บ่ต้องเอา เขาว่าจั่งซี้ สิได้ไปเพิ่มเลือดกับใส่น้ำเกลืออยู่พุ้น ไปฮอดบุรีรัมย์ปุ๊บ เขาก็ใส่น้ำเกลือให้ ใส่เลือดให้สามกระปุก ใส่น้ำเกลือสี่กระปุก แล้วหมอก็รักษาบ่ได้ดอก เอาไปบ้าน รักษาตายที่บ้านซะ เพิ่นว่าจั่งซี้ ให้มันตายอยู่บ้าน แม่น ตั้งแต่แม่สวยกลับมาจากโรงพยาบาลนี่จักเดือนแล้วเนี่ย โดนแล้วเด้เนาะ 10 เดือนแล้วเนี่ย ลาวกลับแข็งแรงขึ้น หน้าตาสดใสขึ้น เพิ่นมานอนนี่ เพิ่นสิตายไปรอบหนึ่งแล้ว เพิ่นสิตายไปรอบหนึ่งแล้ว ไผเรียกก็บ่เอา น้ารถตีเรียกก็บ่เอา น้านี่เรียกก็บ่เอา หลานเรียกทุกคน ลาวนอนนิ่งเลยบ่ แม่น เจนแต่เอามือใส่ เจนเพิ่นนี่ พวกไอ้พี่น้องได้เอาตังค์ใส่มือเพิ่นแล้วว่าเถาะ อ๋อ คือว่าลาวคือสิไปแล้วจั่งซี้ นอนนิ่ง แม่น ทำใจหมดแล้ว แม่น บัดนี้ลาวฟื้นมาได้จั่งใดบัดนี้ ก็เลยว่า บัดนี้ไอ้นัท ไอ้นัทอะหลานน้อย มันก็เลยว่า โทรเรียกไอ้แม่ดามาเบิ่ง เพิ่นว่าจั่งซี้ เรียกพี่น้องสาวเพิ่นมา เพิ่นว่าจั่งซี้ ก็โทรไปเรียกน้องสาวเพิ่นมา เรียกแม่ดา เรียกแม่ดา แม่ดากลับมา โอ้ แม่ดากลับมาดีขึ้น ลุกขึ้นฟ้อวอพะนะ โอ้ ดีใจเลยเนาะ ลุกขึ้นอย่างเร็วเลยว่าเถาะ เอาแม่ดาคนเดียว ถามแม่ดาคนเดียว ลุกขึ้น แต่แม่ดามานั่นล่ะ เพิ่นมาเบิ่งนั่นล่ะ โอ้ โต โต โอ้ โต โต แมวน้อย เพิ่น แต่เพิ่นมาเบิ่งล่ะ ได้เดือน เพิ่นนี่มาเบิ่ง มานอนเฝ้าประมาณเดือนกว่า เพิ่นค่อยไป เพิ่นดีขึ้น ดีขึ้นแฮง ไปเองได้ เพิ่นก็เลยไป เพิ่นไปชล ไปเฮ็ดงาน เพิ่นไปหาลูกชล เพิ่นไปเบิ่งหลานเพิ่น ก็เลยมาเบิ่งพี่สาว แม่น เพิ่นก็เลยว่า บัดนี้แม่สวยล่ะ แม่น เพิ่นก็ว่าเจียงเบิ่งเอาเด้อ บัดนี้ เพิ่นว่าดีขึ้นแล้ว เป็นจั่งใดก็ค่อยโทรมา เพิ่นว่าจั่งซี้ นี่แหละครับท่านผู้ชม บางครั้งเนี่ย การกินยาก็บ่ได้หมายความว่าสุขภาพอาจจะดี แต่ว่าสุขภาพใจมันบ่ดีขึ้น ถ้าเห็นพี่เห็นน้องมาเยี่ยมจั่งซี้นี่ ถ้าอยู่คนเดียวคัก คิดว่า ใจดี มีกำลังใจเนาะ แม่น ถ้าแม่ดาคนเดียวแท้ๆ จากมื้อนั้นฮอดมื้อนี้ลาวก็ฟื้นมา แม่น แต่มื้อนั้นเลย สดใสมาเลยแม่นบ่ สดใสมาเลยว่าเถาะ โอ้ ก็เรียกว่ายาคุณค่าทางใจเนาะ คุณค่าทางจิตใจ แม่สวย ขอให้สุขภาพแข็งแรง อยู่กับแม่ดามาแต่นั้นเลย แม่ดาเพิ่นมาแต่ เพิ่นไปละ ไปละเด้อ เบิ่งอยู่กับลูกกับเต้าเด้อ เพิ่นว่าจั่งซี้ เดี๋ยวสิมาหาใหม่ มื้อนี้หลังจากแม่ดาลาวกลับแล้ว คุณเจียงก็ดูแลแม่มาตลอดเนาะ แม่น ประคับประคองมา แม่น ดีวันดีคืนจนมาฮอดมื้อนี้ แม่น แม่สวยลาวบ่ได้จากเฮาไปแล้วท่านผู้ชม แม่สวยลาวแข็งแรงแล้ว ดีบ่ดี คนดีๆ จะไปก่อน แม่นอยู่ แม่สวยลาวแข็งแรงเด้อบัดนี้ พี่น้อง แข็งแรงเด้อบัดนี้ ลาวก็บอกเลขซ้ำเด้อบัดนี้ แต่เพิ่น ฝันว่าไงก็ว่า แม่น แต่เพิ่นก็บอกเลขมาถืกสองงวดแล้วเด้ ถืกกับเพิ่นมาสองงวด นี่งวดสามนี่สิเข้า แต่ว่าน่าจะเป็นช่วงปลายเนาะ ที่ช่วงอำพลบ่มาทายโค้งสุดท้าย แม่น สิเป็นโค้งสุดท้ายทุกเที่ยว สังเกตเบิ่งแล้ว แล้วงวดนี้เป็นจั่งใดแหน่ ลองเว้าฝันให้ฟังแหน่ งวดนี้ก็ฝันว่าเพิ่นคลานเข้าไปพู้น เข้าไปห้องแรกคลานมาหม่องนี้ก่อนนี่ หม่องไอ้นี่ หม่องบันไดนี่ นี่หม่องบันไดนี่ก่อน บึดเดียว ประมาณเที่ยงคืนพู้น คลานเข้าไปในครัว แล้วคลานเข้าไปทางที่นอนหนู กลับมา หนูก็ไปเอามา หนูก็ไปเอามานอน เว้า ปากเว้าขึ้น ซื้อเลขให้กูแหน่ เพิ่นว่า เอาสามตัวสองตัวซื้อให้กูแหน่ กูอยากซื้อเลข เพิ่นว่าจั่งซี้ ปกติ ข้อยก็ หนูก็บ่ถามเด้ เพิ่นเว้าจั่งซี้ หนูก็ฟังก่อน หนูฟังก่อน หนูฟังก่อน หนูก็สิเว้าทีหลัง หนูก็เลยว่า เออ ซื้อ เออ สิซื้อ เออ เพิ่นก็บอกว่า หนูก็เลยว่า เออ ซื้อเลขให้กูแหน่ เดี๋ยวกูสินี่ เอาสามตัวสองตัวเด้อ สามตัวนี่ 517 สองตัวนี่เอาไอ้ 16 เพิ่นว่าจั่งซี้ เอ้า เลขตัวเก่า ให้เน้นเด้อ เพิ่นว่า บ่ต้อง 16 บ่ต้องกลับ ให้เน้น 16 ให้แหน่ กับนี่ 517 เน้นเอาเลย เพิ่นว่าจั่งซี้ ฝันจักมื้อแล้ว ได้มื้อวานนี่ล่ะ เพิ่นให้ ฝันมื้อวาน แม่น โอ้ มื้อวาน ฝันสดๆร้อนๆตัวนี้ บ่ได้ฝันเด้ เพิ่นให้กับอันนี้เลยเด้ เพิ่นให้กับปากเองเลย เพิ่นให้เองเลย โอ้ เป็นบุญอยู่เนาะ คิดว่าเลขมันสิเป็นเลขสามตัว มันสิเป็น 517 มันก็สิเป็น 577 หนึ่งมันเป็นตัวเดียวกัน คุณเจียงแปลงให้พร้อมเลยบัดนี้ มันเป็นเลขตัวเดียวกัน เลขหนึ่งนี่ตัวเดียวกัน เฮาก็เห็นจั่งซี้มาแต่ใดแล้วเนาะ หนึ่งกับเจ็ดตัวเดียวกัน ที่มักสลับกันไปมา แม่น หรือจะมาตรงๆ ถ้าเลขเบิ้ล 577 หรือ 517 คุณเจียงบอก แม่สวยแล้วบอกจากปากแล้วติ แม่น ถ้าเลขหนูเอง หนูก็สิซื้อหนึ่ง หนูมัก 16 กับ 33 ถ้าเลขหนูเอง อ๋อ ของคุณเจียง ของหนูมันก็คือตรงกับของหนูพอดี เลข ก็คือ คุณเจียงกำลังจะบอกว่า แม่สวยแล้วบอก 517 แม่น สองตัวแล้วให้ซื้อ 16 แม่น อันนี้คุณเจียงบอกให้ฟังว่าจั่งซั้น แม่น แต่ว่าสำหรับคุณเจียงนี่ เลขที่มักส่วนตัวคือ 33 กับ 16 33 16 77 ที่มัก 77 ให้เบิ้ล แม่น เพราะว่ามันบ่ได้กลับเลข อ๋อ คือคุณเจียงมักส่วนตัวเด้อค่ะท่านผู้ชม มักส่วนตัวก็คือ 33 กับ 77 แต่สำหรับเลขแม่สวยที่เราบอกก็คือ 517 แม่น กับ 16 แม่น ก็สิได้ซื้อให้เพิ่นอยู่ เพราะมันก็ตรงกับเลขเจ้าของอยู่หางหนึ่งอยู่ ตัวละ 5 บาท ลองเบิ่งเนาะ ลองเบิ่ง ซอยเราไปหาเราให้โชค แม่น เพิ่นบ่เคยให้จั่งซี้จักเทื่อเด้ เพิ่นเคยให้แต่สองตัว ถ้าสอง สามตัวส่วนมากเพิ่นสิบ่ค่อยให้ เพิ่นบ่ค่อยให้สามตัวติ บ่ สังเกตเบิ่ง แต่อยู่กับหนูมานี่ หนูถืกเลขกับเพิ่นตลอดแหละ ถืกแหน่ เทื่อนี้วิกวันที่ 1 ถืก 16 บ่ถืกจั่งซี้ วันที่ 1 ถืก 16 บ่ถืกจั่งซี้ ถ้าเลขเขาได้สองงวด ถ้ามันเขาได้สองงวดแล้ว ถ้ามันเขาได้สองงวดแล้ว งวดสามต้องมีอีก งวดนี้ก็เลยมั่นใจ แม่น แต่หนูมั่นใจสุดนี่ หนูสิมั่นใจ 517 กับ 61 33 มั่นใจสุด แล้วก็ 77 ก็มั่นใจ เลขมันเลขตัวเดียวกันเลย เพราะว่ามัน โอ้ ท่านผู้ชม มัน 517 แม่นบ่ เลขหนึ่งนี่มันเป็นเจ็ดอยู่แล้ว มั่นใจเลยนี่ เลขเบิดนี่มั่นใจเบิดทุกตัวเลย ก็คือ 517 แม่น 77 แม่น 33 แม่น แล้วก็ 16 117 17 อีก แม่น โอ้โห ครบชุดเลยตัวนี้ โอ้ จัดชุดใหญ่แล้วคุณเจียงวันนี้ ทั้งฝันทั้งเลขชอบเลขมักบัดนี้ แม่น หลังจากเมื่อวานได้เลขนำแม่สวยแล้ว ฝันอีกบ่เมื่อคืนนี่ ก็ฝัน ฝันว่าจั่งใดเนี่ย ฝันว่าได้กินเนื้อ ฝันว่าได้กินเนื้ออีก แม่น ได้กินเนื้อ โอ้ สิได้โชค ได้กินเนื้อ แน่ แต่ก้อนนี่ แต่ก้อนบ่ใหญ่ดอก แต่คนอื่นเขาได้ก้อนใหญ่ แต่หนูได้ก้อนน้อย แต่คนอื่นเขาได้ก้อนใหญ่ คนหลายคนได้ก้อนใหญ่ แต่บ่แดง แต่หนูได้เนื้อก้อนน้อย แต่แดงปิ๊ด โอ้ เขาได้เนื้อก้อนใหญ่ แต่ว่ามันอาจสิซ้ำสิแหล่ไปเนาะ แม่น แต่ว่าคุณเจียงนี่ ได้เนื้อก้อนน้อยๆ แต่ว่า แม่น แดง แดง สดใส สดใส เป็นตากิน เป็นตาลาบกิน บ่แม่นสิมาสองตัวตรงๆ แท้ติ 77 33 17 กับ 16 เพราะว่าได้ก้อนน้อยเด้ แม่น ถือว่าฝันดี ฝันว่าได้กินเนื้อกินไข่นี่ สิมีโชคมีลาภ แม่น แต่เก่าฝันจังซี่นี่ โป๊ะเลยแม่นบ่ แม่น ได้เฮเลยแม่นบ่ แม่น กินข้าวแลงกับหยังล่ะแม่สวย กินกับลาบ ได้กินกับส้มหมู อ๋อ ส้มหมู แม่น ถามมารอบนึงอะเนาะ จ้ะ แซ่บบ่แม่สวย แซ่บอยู่ พ่อใหญ่รันจักเพิ่นเอาแพมเพิร์สมาแต่ไสก็บ่ฮู้ เพิ่นเอามาแต่วัดบ่ เพิ่นไปวัด เพิ่นไปเฮ็ดบุญเฮ็ดหยัง เพิ่นก็ให้พ่อใหญ่ม่วนนี่อันหนึ่ง เพิ่นให้หนูถุงหนึ่งกับอันเคิ่ง เพิ่นให้หลายกว่า เพิ่นเอามาให้หลายกว่า เป็นบุญ เป็นบุญ ให้ได้บุญหลายๆ เพิ่น พ่อใหญ่รันเอามาให้ แม่งใส่แพมเพิร์สบ่ เพิ่นถาม ใส่อยู่ หนูว่าจั่งซี้ เพิ่นใส่ประจำ หนูก็เพิ่งไปซื้อมาเมื่อวานนี่ 300 กว่าบาท หนูว่าจั่งซี้ 320 28 โต หนูก็เลยว่าจั่งซี้ กูบ่ฮู้เนาะ ซุมื้อแม่สวยลาวได้กินยาโรงพยาบาลบ่ กิน อ๋อ ต้องกินตลอด บ่ บ่ให้กินตลอด ให้กินเวลานอน ให้กินแต่เวลาตอนแลง อ๋อ ก็คือครั้งเดียว แม่น เพราะอยากให้เพิ่นนอน บ่อยากให้เพิ่นกวน ถ้ามื้อใดบ่ให้กินก็คือหนูเว้าหั่นล่ะ บ่นอน คายไปทั่วทีป หลังจากมาจากโรงพยาบาล หมอเพิ่นว่าบ่มีทางรักษาแล้วเนี่ย แม่น หมอบอกว่าแม่สวยลาวเป็นโรคอีหยังแม่สวย บ่มีโรค บ่มีโรค ลาวอาจจะเป็นโรคชราล่ะมั้งเนาะ สิหล่นขวนหล่นหยังไปเนาะ แม่น บ่มีโรค ลาวเฒ่าเนาะ บ่ บ่มีโรค บ่มีโรคเลย บ่ บ่มีโรคเลย อาจจะ เกิดการอ่อนเพลียอีหยังไปจั่งซี้เนาะ แม่น โอ้ จั่งซั้นลาวบ่เป็นหยังดอก คันน่ะกินให้อิ่มนอนให้หลับ บอกเลขดูๆ ได้ถืกคักๆ โลดเปียง เอฟซีที่ได้ซื้อขนมนมเนยมาฝาก ได้แพมเพิร์สตัวน้อยสวยเนาะ มันก็จั่งซั้นล่ะ แต่งวดคิดว่างวดนี้ 16 มาแท้ มั่นใจว่าตั้งแต่เกิดมา ว่า 16 กับ 17 มา มั่นใจแฮง โอ้โห สองตัวนี้มั่นใจ เว้าซะมั่นใจเลย อีหลี ตั้งแต่ถ่ายคลิปคุณเจียงมา บ่เคยเห็นเว้าเทิงยิ้มเทิงมั่นใจขนาดนี้ มั่นใจ 16 17 แม่น มั่นใจแฮง ท่านผู้ชมได้ยินไป แล้วก็ 77 33 มั่นใจแฮง ถ้าเลขเบิ้ล ถ้าเลขเบิ้ล 77 กับ 33 มัก โอ้โห เลขเบิ้ล มั่นใจยังคักเลยงวดนี้ แม่น โอ้โห เห็นหน้าตาคุณเจียงแล้วสดใสดี แล้วก็ ถ้าหลักศูนย์ ถ้าหลักศูนย์สิมัก 06 กับ 09 อ๋อ บ่เป็นหยัง ช่องอำพลจะลงตัวเลขไว้ในคลิปให้เบิ่งเป็นแนวทางเอา ก็คือเลขที่คุณเจียงมัก ก็คือ 33 77 แม่น 06 กับ 09 เนาะ แม่น ถ้าหลักศูนย์ แล้วก็ 16 17 แม่น โอ้โห งวดนี้คือให้ครอบคลุมเลย แม่น กับสามตัวก็คือ 517 จ้ะ ชัดเจนนะครับท่านผู้ชม คือว่าเลขงวดนี้อาจจะหลายตัว แต่ว่าเลขก็บ่ไปไสมาไส ก็อยู่ในวงแคบๆ อยู่ ค่ะ แล้วก็ฝันดีนำ ฝันดีนำ แม่สวยลาวก็คลานไปคลานมาจนบอกเลขติ แม่น คลานมานอนนั่ง แล้วก็เพิ่นมาปากมาเว้านี่ล่ะ เว้าขึ้น หนูก็นั่งฟังกินจบล่ะ ถืกบ่นี่ ก็เลยว่าจั่งซี้ ถืก เพิ่นว่าจั่งซี้ ถืกเลย เออ ไสลองเว้าถืกเบิ่ง ถืกว่าจั่งใด ถืกบ่ เพิ่นบ่เว้า ถ้าถามบ่บอกอะ อ๋อ ตอนนั้นน่ะเพิ่นเว้า แต่ว่าเวลาลาวอารมณ์ดี ลาวสิเห่า แม่น ฮึบ แม่น ฮึบใส่แบบนั้น ถืกบ่ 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 อยากกินลาบนี่ เขาก็เลย หนูถามมาตอนนี้ ถ้าอยากกินลาบก็บอกเลขถืก บอกเบอร์หนูว่าจั่งซี้ อาจสิอยากกินลาบงัว คืองวดก่อน ดีแล้ว ดีแล้ว อยากกิน เอฟซี แฮง จะมีโชคลาภนำ อยากกินลาบงัวแฮง มักลาบงัว ลาบ ลาบแดง แต่หนูฮู้ว่าเพิ่นมีหยัง อ๋อ ลาวกินลาบดิบนำบ่ กิน ของมัก มักกินลาบดิบ มักลาบแดง ของมักเลยติ ของมัก ขมบ่ มักขมบ่ ขม ขมหน่อยหนึ่ง มักคัก ช่องอำพลคือน้ำลายไหลนำเนาะ หาบักลิ้นฟ้ามาคุยจักหน่อยเนาะ แม่น ถ้วยหนึ่งก็เบิดคนเดียวเพิ่น แม่สวยลาวก็ฮู้จักกินของแซ่บเนาะ ทั้งลาบ ส้มหมู ส้มงัว กินได้หมด กินได้เบิด เพิ่นบ่ได้ว่ากินส่ำนี้เด้ มื้อนี้ปลาเผาปลาหยังเพิ่นก็ได้กิน แต่ ซื้อมาให้กินตลอด ปลาเผาซื้อมาให้กิน คุณเจียงนี่ เพิ่นก็บ่ได้มีเงินมีทองอิหยังดอกครับท่านผู้ชม บ่มี เนาะ ก็ไปรับจ้างมา แต่ว่าถ้าแม่อยากนี่ซื้อมาให้กินเลย แม่น เจ้าของอดก็ซ่าง มีหน่อย ก็ จ้ะ มีหน่อยก็ซื้อให้กิน มีบ่หลายก็ซื้อให้กิน ก็ซื้อให้คือเก่า ซื้อกินคือเก่า ว่าแต่ว่าเอ่ยปากขึ้นมาว่าอยาก ฮักแม่ หาซื้อให้กินกินได้ล่ะ เดี๋ยวลองเว้าคำจำกัดความของการฮักแม่ คุณเจียงฮักแม่ขนาดใด ฮักเท่าใด ฮักขนาดใด ฮักหลายอยู่แล้ว ฮักเท่า ตายแทนได้พุ้นแล้ว โอ้ ตายแทนได้เลย แม่น โอ้โห ฟังแล้วก็ซึ้งนะครับท่านผู้ชม คุณเจียงสามารถตายแทนแม่ได้ มีลูกผู้ใดกล้าตายแทนแม่บ่ ท่านผู้ชม คิดว่า คุณเจียงตายแทนแม่ได้ ฟังแล้วชื่นใจบ่ ท่านผู้ชม เงินมีหน่อยก็ซื้อให้กินตามหน่อย อยากให้แม่ได้กิน เจ้าของยอมอดก็มี ลางเทื่อให้แม่กินก่อน แม่น เจ้าของยอมอดก็มี เคยมี บ่อย แต่ว่าถ้ามื้อใดไปรับจ้างมามีเงินแหน่ อันใดแซ่บๆ ก็อยากให้แม่กิน แซ่บๆ เจ้าของก็กินคือกัน กินกับเพิ่นคือกัน เขาก็กิน ถ้าได้ ถ้าว่าเงินกะว่ามันได้มาหลาย ซื้อกินอยู่ เจ้าของอยาก 200-300 ก็ไปซื้อก้อยมาจัก 60 70 เนาะ ถ้ามีบ่หลายนี่ก็ไปเอามา ก็ให้เพิ่นกินคนเดียว เจ้าของกินหยังก็ค่อยว่ากันไป เฮ็ดเอา ก็ขอให้ชีวิตคุณเจียงเจริญรุ่งเรืองเด้อ นี่แหละครับ ความกตัญญู คนเฮาตกน้ำบ่ไหล ตกไฟบ่ไหม้ กตัญญูรู้คุณนี่ เวลาตกอับคักๆ นี่ก็สิมีคนมาซ่อยเหลือ เฮาก็ผ่านมาได้เนาะ คุณเจียงเนาะ จ้า คุณเจียงนี่ ชีวิตของคุณเจียงลำบากเลยครับท่านผู้ชม งานก็บ่ได้เฮ็ด มันโดน มันมี เกิดมารับจ้างอย่างเดียวเนาะ คุณเจียงเนาะ แม่น รับจ้างอย่างเดียว บ้านก็บ่มีอยู่เป็นของเจ้าของ บ่มีแต่น้อยแล้ว บ่มีบ้านแต่น้อยเลย แม่น คือ อาศัยอยู่ อาศัยเขาอยู่มาตลอด แต่ก่อนอยู่สาเจ๊ก อยู่กับเจ๊ก ก็เป็นลูกจ้างเพิ่น เป็นลูกจ้างเพิ่น คือชีวิตเราหกเร่ร่อนไปรับจ้างไป แม่น อยู่กับเจ๊กเลย ตัดอ้อยอิหยังก็อยู่กับเจ๊กเลย การเดินทางชีวิตคุณเจียงนี่ แต่น้อยแล้ว เดินทางตลอด เพราะว่าเราไม่มีบ้านเนาะ แต่ว่าถึงบ่มีบ้านมันก็บ่แม่นคำตอบสุดท้ายหรอก แม่น เพราะว่าพี่น้องเฮาก็มี แม่น แม่น พี่น้องก็ใจดี แต่ก่อน เฮาอยู่ แม่น แต่ก่อนนี่มันก็อยู่กับเจ๊ก เจ๊กเพิ่นก็จ้าง ก็อยู่กับเจ๊ก อยู่กินกับเจ๊ก ก็หลังบ่ใหญ่ดอก หลังน้อยๆ เสื้อผ้าก็ใส่เก่าๆ โอ้ย มีที่ซุกหัวนอนเนาะ แม่น เพิ่นก็ยังเลี้ยงใหญ่มาปานนั้น เลี้ยงลูกได้ แม่สวยลาวเลี้ยงคุณเจียงมาจนใหญ่ เป็นหยังคุณเจียงค่อยสิเลี้ยงแม่คืนบ่ได้เนาะ แม่น มันต้องได้สิ นี่แหละมันต้องตอบแทนเด้ มันมีทางเดียวแล้วว่าที่ตอบแทนเพิ่นได้ตอนนี้ล่ะ มีตอนนี้ล่ะ ที่เฮ็ดได้ ได้เบิ่งกัน ถ้าว่าบ่เฮ็ดก็คือว่าสายเกินไป เลี้ยงลูกมาก็อยากให้ลูกเบิ่งยามเฒ่ายามแก่นั่นล่ะเนาะ แม่น ก็หวังแค่นี้แหละครับท่านผู้ชม บ่หวังว่าจะเอาเงินเอาทองจากลูกดอก แม่น สิให้หนูลำบากปานใด หนูก็สิเลี้ยงเพิ่นจนตายล่ะ เพิ่นนี่บ่อยู่นำเฮ็ดบุญเฮ็ดหยังแล้วก็คือว่าข้อยสิไปหาเฮ็ดการเฮ็ดงาน บัดนี้ชีวิตสิเดินทางแล้ว แม่น ชีวิตสิเดินทางช่วงนั้น คือตอนนี้ก็อยู่เป็นเพื่อนแม่ไปก่อน แม่น คือช่วงนี้อดไปก่อน อดไปกับเพิ่นไปก่อน ก็คือ ในอนาคตถ้าลาวล้มหายตายจาก ก็ว่า ค่อยสิไป แม่น เดินทางไปหาเงิน แม่น หาก็ได้พวกคู่ชีวิตก็สิได้ใช้ชีวิตครอบครัวไปเนาะ แม่น บั้นปลายไป แต่ละปีได้ไหว้แม่จักเทื่อ โอ้ย ไหว้ซุมื้อ ไหว้ซุมื้อ ลองไหว้แม่เอฟซีเบิ่งแหน่ ให้คุณเจียงไหว้แม่เอฟซีนี่ท่านผู้ชม โอ้ย ลูกเอ้ย มันสิใหญ่ปานใดก็เป็นลูกน้อยๆ ของแม่สวยคือเก่า คุณเจียงนี่กตัญญูอีหลีเลยท่านผู้ชม มีโอกาสได้ดูแลแม่เนาะ แม่ดีแล้วแม่สวยเอ้ย ซุมื้อนี้ มีลูก เพิ่นว่าอยากกินข้าวอิ่มนี่ กินข้าวอิ่มปุ๊บ ก็สมหมูปุ๊บนี่ เพิ่นสิกิน มีองุ่น มีบักส้มเขียวหวาน มีขนม ใส่อยู่จานเดียว มีอยู่ใส่ถ้วยเดียวให้เพิ่นกิน ถ้ามีเงินสิซื้อมาไว้ใส่ตู้เย็นไว้ให้เพิ่นกิน บ่อยากให้ขาดเนาะ บ่อยากให้ขาด อ่ะ ท่านผู้ชมก็คุยกันกับคุณเจียงมา บอกเลขอีกรอบนึงนะ ได้ตัวใดงวดนี้ที่แม่สวยเราบอก กับเลขมักคุณเจียงนำ จ้ะ 517 แล้วก็ 16 33 77 มัก แล้วก็ 33 17 77 เนาะ แม่น กับ 16 แม่น มีซ้ำน่ะ ก็คือเดี๋ยวผมทวนให้นะครับ เลขคุณเจียงก็คือ 517 แม่น สำหรับสองตัวคือ 33 77 17 16 ค่ะ อ๋อ มีเลขศูนย์นั่นเด้ แล้วก็ 06 แล้วก็ 09 แม่น มีซ้ำนั่น ถ้าหลักศูนย์ อ๋อ ถ้าเลขหลักศูนย์ เอาหัวขึ้นหัวลง ซ้ำนั่นแหละ ถ้าหลักศูนย์ จังใดก็ขอให้เอฟซีโชคดี สุดท้ายนี่อยากให้คุณเจียงอวยพรให้เอฟซีในงวดนี้อ่ะ ขอบคุณหลายๆ ขอบคุณเอฟซีทุกคน ให้หนูอยู่ดี กินดี สิจนปานใดกะสิกินให้ดี เบิ่งแม่ให้ดี สิบ่ยอมปล่อยให้เพิ่นอด บ่ให้เพิ่นลำบาก ขอบคุณเอฟซีหลายเด้อ ฝากเบอร์โทรเอฟซีนะ ค่ะ ฝากเบอร์โทรนะ เบอร์โทรหยัง เบอร์โทรหยังล่ะ 0 092 หมดว่ะ จำไม่ได้ เอาอีกรอบ จำไม่ได้ เดี๋ยว รอเบอร์โทรก่อนท่านผู้ชม จงจดไว้ตัวใหญ่ๆหรอมั้งเนี่ย จำบ่ได้ เอามาเปิดเบิ่ง เสียงโทรศัพท์ โอ้ ดังปานคณะหมอลำมาโหลดโทรศัพท์กันเลย ดังคัก ดังแฮง เบอร์หยังล่ะบัดเนี่ย เดี๋ยว ดอกจัน 121 แม่นบ่ เดี๋ยว เบิ่งนี่มันมีสองอัน บ่แม่น ดอกจัน 545 092 867 0601 092 867 0601 ใช่ อ๋อ ติดต่อคุณเจียงได้เลยนะครับท่านผู้ชม ถ้าอยากจะซ่อยเหลือหรือสอบถามอิหยังก็ 092 867 867 0601 01 นะครับ ติดต่อคุณเจียงได้ บางหันอวยพรอะไรเนาะ จ้ะ อวยพรแล้ว กะจองกำพลกะมาตามเลขคุณเจียงให้ มื้อนี้กะงวดของวันที่ 1 พฤศจิกายน ปี 2568 มาเป็นกำลังใจให้คุณเจียงแล้วก็คุณแม่สวย แล้วก็ขอให้ทั้งสองท่านอยู่ร่วมกันไปนานๆ เนาะ อย่าเพิ่งจากกันไปไหนเลย ประคับ จ้ะ ประคองกันไป ขอให้แม่สวยดีวันดีคืน สุขภาพร่างกายแข็งแรง แล้วก็ขอให้คุณเจียงสุขภาพแข็งแรงนำ ที่ได้รับจ้าง มีเงินมีทองได้ซื้อกับคงกับข้าวให้ ค่ะ แม่กินไปเรื่อยๆ สำหรับมื้อนี้ช่องกำพลแชนแนลก็ต้องกราบขอบพระคุณเอฟซีทุกๆ ท่านนะครับ ที่เป็นกำลังใจให้ทางช่องกำพลแชนแนลมาโดยตลอด โดยบ่ทิ้งบ่ปากัน ก็ขอบคุณ ค่ะ หลายๆ มื้อนี้ผมคุณเจียงแม่สวยลาท่านผู้ชมไปก่อน สวัสดีครับ ค่ะ